팔로우 해봐! 나를 알고 싶다면 좀 더 용기를 내봐 팔로우 해봐! 방 안에 있다가 나를 놓치고 말걸 그래도 너도 부채자인한테 좀 섹시한 여자 못지 아니 나도 네가 마음에 들어 팍팍 빠져버리지 해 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 조금 더 다가와 다가가와